คันเอฟซีผู้ใดเคยเป็นเนาะ หรือว่าผู้ใดฮู้ก็คอมเมนต์มาแหน่เด้อ ยี่ห้อใดสิดี ปีหน้าเตรียมตัวไว้ ฝั่งไทยเนาะ ถ้าว่า เอฟซีทางฝั่งไทยคอมเมนต์มาให้แหน่ เพราะว่าปีหน้าย้านว่ามันเป็นอีก เฮาสิได้ฮู้วิธีแก้ไขหั้นนะ เพราะว่าอยู่แถวเขตเฮาหั้นนะ แถวเขตนาแถวนี้เขาเจ้าเป็น เขาก็บ่ฮู้หั้นนะพี่น้อง บ่ฮู้ว่าสิเฮ็ดจั่งใด บ่คิดว่ามันสิกินหลายปานนี้ มันบ่มีอันนี้ซ้ำตินี่ เขานี่พี่น้อง บ่มีน้ำนมซ้ำตัวนี้ โอ้ มันสอดเบิด น้ำท่วมมันสงสัยตัวนี้ เออ มันเว้า มันเว้าเบิด อันนั้นตัวนี้เว้าเบิดห่วง ตายเบิดพี่น้องเขา ตาย ตายเบิด กันหม่องนี้เฮา ตอนเฮาหว่านปั๊บมันก็ท่วมปั๊บเด้ มันก็เลยเบิดเป็นเดินจังซี่ อันนี้น้ำท่วมสองรอบสามรอบ ก็สบายดีพี่น้อง กราบทักทายสบายดีสวัสดีเอฟซีสู่ผู้สู่คนเด้อพี่น้องเอ้ย ยินดีต้อนรับเข้าสู่ช่องน้องอันยินดีเนาะ น้องอันก็ห่างหายบ่ได้ลงคลิปไปเป็นอาทิตย์แล้วพี่น้อง หลังจากที่ไปถ่ายคลิปเป็นบุญบ้านอ้ายดอนเนาะ ก็บ่ค่อยได้ลงคลิปพี่น้องช่วงนี้ เดี๋ยวบัดนี้สิพยายามเนาะพี่น้อง มาลงคลิปให้สม่ำเสมอพี่น้อง สิลงคลิปซุมื้อเบิ่งบัดนี้ เฮ็ดหยังแม่ อุ้ย ถืกเท้าอ้นนะเด้ ถืกเท้าล่ะ เจ็บบ่พ่อ บ่เจ็บหรอก มันจะไขมัน สบายดีแม่ สบายดี อู้ อะแล้ว อีแม่ความลืม สิสบายดีหดปลาใหม่ ปลาใหม่ ความบ่สบายดี โป๊ะใจหัว ไปพี่น้อง เดี๋ยวสิออกเมือนาเนาะ เดี๋ยวสิไปเบิ่งเขาเลยพี่น้องเอ้ย เขานะ อยู่นาฮะ อาว่าเขามันงามแต่ซุมแคมทางเนาะ ตายเบิด แต่ที่เหลือมันก็ตายเบิดแหละ จักสิได้เกี่ยวบ่เกี่ยวเนาะ เพราะว่าเพี้ยลง เขาไผก็เป็นพี่น้องเอ้ย ไป เดี๋ยวเฮาสิออกเมือนาพี่น้อง แล้วก็ไปเบิ่งเขาอยู่นาเนาะ ออกเมือนาซุมื้อซุมื้อพี่น้อง อาจอยแต่เช้าพุ้น เอ้า น้องอ้นสบายดีเนี่ย สบายดี ไป เดี๋ยวเฮาสิขี่รถจักรออกไป เดินทางขี่รถออกไปพี่น้อง เมือนาเนาะ โอ้ย ทางก็ยากเด้นี่ ฝนตก สบายดีแม่ ไป เฮาสิออกเมือนา จักสิขี่ฮอดไสพี่น้อง เพราะว่าทางมันเปื้อนเนาะ แม่น้องอันขี่ไป มาเอาอันนี้มาเนาะ มาเอาข้าวไปกิน จะเอามะพร้าวไปกิน แม่ไปเอาข้าวมันมา มาไสมาเอามะพร้าว เออ ไปพี่น้อง เดินทางไปเมือนา บ่ได้ออกเมือนาก็โดนเติบละ จนเขาจะเกี่ยวข้าวแล้วเนาะ ไป เกี่ยวข้าวเลย ยัง เดี๋ยวเรามาทางใด เรามาทางนี้แหละ ไปพี่น้อง เดินทางไปนา แม่นบ่ เขากลางเขามาทางของนี่นะอัน นี่เขามา นี่ ร่องตัวนี้ ร่องกลางตัวนี้นี่ เออ ร่องนำเขา นี่ เออ นี่แหละ ร่องนี่แหละ เออ หนทางพี่น้องเอ้ย เอ้ย ไปยัง โอ้ น้องอ้นก็หมอกมา เพิ่นย่างพี่น้องเอ้ย เฮาจอดรถไว้เนาะ จอดรถไว้อยู่ อยู่หน้าเพิ่น อยู่เบื้องปงพู้นแหละ รถข้ามมายาก ป๊าด พี่น้อง เข้านาใกล้เฮานี่ เขาเจ้าเกี่ยวแล้วเด้อ นาเฮายังเขียวอยู่ เดี๋ยวไปเบิ่งเข้านาเฮาสิรอดอยู่บ่พี่น้อง มันได้แต่ช่วงนี้ ไฮ่แคมทาง ที่เหลือมันตายเนาะพี่น้อง น้ำท่วมมันเสียลูก ป้า เข้าเขาคืองามแต่ว่า เขาลองงาม เขาลองเอาพันธุ์เด็กบ้านก่อน นี่เขาเป็นฮวงดีขนาด แล้วก็บ่ตายอีก น้ำบ่ได้ท่วมเลยคุณส่วน โอ้ พี่น้องเอ้ย ข้างหน้ามันแม่นว่าเตะ อ้าว หอยอัน หอยมันจุ่มกันอยู่นี่อัน ไปไป เก็บเอาหอยบ่วะ ไปไป สิเก็บเป็นหยังล่ะ นี่เดี๋ยวนี้มันมาจุ่มกันอยู่นี่ ห้องน้ำมันก็จุ่มกัน ป้า แถวนี้ ได้แต่แถวนี้เด้อพี่น้อง แต่มันยังเขียวอยู่ โอ้ พอเหมาได้นี่ เฮ็ดข้าวเหมาพอดีแล้ว บ่มีข้าวสี เอ้ย บ่มีข้าวกันนะ ข้าวแห้งน้อย ป้า เบิ่ง เบิ่งกล้วยพี่น้อง เพี้ยลงเนาะ โอ้ เบิ่งติ เบื้องห้วยกับเบื้องเทิงเนาะ เบื้องห้วยบ่ได้เลยพี่น้อง แต่เบื้องเทิงนี่ก็ได้แต่ไฮ่ซุมนี่แหละ นี่คิดว่านี่ น่าจะได้แต่ไฮ่ซุม ไฮ่หนึ่ง สองไฮ่ นี่ สาม สี่ เออ เบื้องนั้นก็ได้อยู่ แต่แถวหัวนาน่าจะบ่งามเนาะพี่น้อง ใบซุมใบแดงๆ ครับ มันบ่อยากงาม โอ้ น้องเอ้ย ตัวนี้ก็งามบะ ตัวนี้ข่อยบานได้นี่ ไฮ่นี่ข่อยบานได้พี่น้อง บานแน่ แล้วก็สามเอาแน่เนาะ ตัวสามมันตายบ่ อะไร บานเอานี่ก็งามได้พี่น้อง น้องอันได้บานกับอีแม่ แล้วก็พ่อน้องอันเนาะ บานเขางามเซย ไฮ่นี่ ไฮ่นี่แหละ จำได้เนาะพี่น้อง บานไฮ่นี่เนาะ แล้วก็ไฮ่ตัวเทิง ไฮ่ตัวนั้นบ่งามดอก ดินมันแข็งโพด ก็น่าจะได้อยู่มั้งพี่น้อง เขา หรือว่าจะได้เนาะ ก็พอได้เกี่ยวอยู่ดอก แต่คันมีรถเกี่ยวคือสิสบายพี่น้องเอ้ย ให้รถเกี่ยวเขาเกี่ยวเอาเนาะ แต่แถวนี้บ่มีรถเกี่ยว เกี่ยวแล้วก็ตาก ครูจอยอยู่หัวนาพู้นพี่น้องเอ้ย ไป เดี๋ยวเฮาสิพาพี่น้องเบิ่งเขาก่อนเนาะ ไปเบิ่งเขาซุมหัวนาเนาะพี่น้องว่าเป็นจะใด แต่ไปเบิ่งครูจอยลาวเกี่ยวหญ้าบ่ น้าจอย จะถ่ายคลิปอยู่พู้นหัวนาผู้เดียว ไปพี่น้อง ตอนนี้เฮาก็มาฮอดนาแล้วเนาะ เดี๋ยวสิให้พี่น้องเบิ่งบักหุ่ง กกบักหุ่ง ตะกี้เห็นบักหลายๆ หนึ่งพี่น้อง นี่ก็บ่หลายปานใดเนาะ สงสัยแบบ มันบวมน้ำแล้วเด้ มันบวมน้ำ มันสิตาย มันบวมน้ำแล้วบัดนี้ เออ มันสิตายแล้วเนี่ย มันบวมน้ำ เออ เฉพาะใบมันอ่อนๆ เนาะ บวมน้ำ มันทันสุกซ้ำ ไปตำกินก็สิกินเบิดบ่เฮ้ย เหี่ยวหั่นติ บวมน้ำแล้วเด้ ไปพี่น้อง ฝนมันตกหลายนี่ปีนี้ พาพี่น้องไปเบิ่งเขาแถวหัวนาเนาะ เขานะพี่น้องเอ้ย อยู่อันนั้นเนาะ แถวเขตบ้านเฮาพี่น้อง มันเพี้ยลงเนาะพี่น้อง ใบมันเป็นแดงๆ เนาะ ชาวนาทางฝั่งลาวเฮาก็แบบบ่เคยเจอหั้นนะพี่น้อง หมู่บ้านเฮา หมู่บ้านอื่นบ่จักแหละ นั่นแหละ แถวเขตเฮานี่แหละ หมู่บ้านอื่นก็บ่ฮู้คือกัน แต่เขตเฮานี่บ่เคยเจอเนาะ ว่ามันเป็น หลายขนาดนี้ ปกติมันเป็นหั้นมันสิเซาเองเนาะพี่น้อง มันแดงๆ แล้วก็เซาเอง อันนี้มันเป็นเบิดท่งเลยเนาะ แบบเป็นหลายแฮงพี่น้อง เป็นนำเฮาเฮ็ดนาช้าแน่บ่เนาะ พี่น้องก็บ่แน่ใจเนาะ บางคนเพิ่นเฮ็ดไวกะคือจั่งบ่เป็นหยังเด้อพี่น้อง บางคนกะเฮ็ดช้าก็คือจะว่ามันแดงเนาะพี่น้อง ข้าวน่ะตายเบิดเนาะพี่น้อง ก็ขอคำแนะนำจาก FC ฝั่งไทยแหน่เนาะพี่น้อง เพราะว่าเคยเจอบ่เนาะ ข้าวมันแดง แล้วก็ปายเห็นอันไอ้ดอนเฮ็ดอยู่ ของไอ้ดอนผัดงามขึ้นๆ ไป เดี๋ยวสิพาไปเบิ่งพี่น้อง ไปเบิ่งอาเลย ลาวเฮ็ดหยังอยู่พุ้นน่ะ นี่ คันตัวใดมันแดงมันสิตายไปเลยพี่น้อง คือเบื้องนั่นนี่ ย่างมาใกล้ๆ กันได้นี่ นี่คือเบื้องนั่นเนาะ มันตายเห็นบ่พี่น้อง ตัวใดมันเป็น ซ้ำกับอาปีแฮงตายข้าว ตายซ้ำ อ่ะ มาพี่ เพี้ยกินเพี้ยลงเบิด คุณได้ว่ามันตายคักๆ คือจั่งมันก็บ่ตายคัก บ่ตายคักจั่งใด เกลี้ยงกระเถิด บางทีเพี้ย มันก็บ่งาม ไป ย่างจ้ะ พี่น้อง เดี๋ยวสิให้เบิ่งเนาะ ตัวซุมใดที่มันแบบ เทาๆ นี่นะ ตายคักๆ เออ ข้าวเฮาก็ได้อยู่ใดล่ะ แต่ของเฮาคือ บ่ได้ว่าขี้ร้ายแฮงใดล่ะ ตัวนี้หนักๆ เนาะพี่น้อง นี่ตัวนี้ตายเมิดนี่ นี่น้ำท่วมมันพี่น้อง ตัวนี้แล้วก็เพี้ยลงนำแน่ เออ ตัวนี้นี่ตายคักนี่ เห็นบ่ บ่ถอกเลยตัวซุมนี้ มัน เออ แม่นแหละพี่น้อง มันถอกอยู่ แต่มันบ่เต็มเม็ดเต็มหน่วยเนาะ มันถอกแบบบ่อยากงามแฮงอะนะ โอ้ ก็นี่แหละเนาะพี่น้อง ข้าวอยู่นา จักสิได้จักสอบ ก็มาถ่าเบิ่งตอนนี้เกี่ยวพู้นแหละ ว่าเพื่อสิเกี่ยวนี่ก็ เออ ตัวเบิ่งน่ะตายเบิด หน้าหัวน้ำท่วมเมื่อกี้นี่ เกือบตายเบิด ฮะพี่ พี่น้อง ข้าวตัวนี้ น้ำท่วมมันบ่ ตัวนี้มันจั่งตาย น้ำท่วมมันเนาะพี่น้อง แล้วก็เพี้ยลงมันนี่ มันก็เลยตายแถวนี้ กะอันนั้นเนาะพี่น้อง คัน FC ผู้ใดเคยเป็นเนาะ หรือว่าผู้ใดฮู้กะคอมเมนต์มาแหน่เด้อ ยี่ห้อใดสิดี ปีหน้าเตรียมตัวไว้ ฝั่งไทยเนาะ ถ้าว่า FC ทางฝั่งไทยคอมเมนต์มาให้แหน่ เพราะว่าปีหน้าย้านว่ามันเป็นอีก เฮาสิได้ฮู้วิธีแก้ไขหั้นนะ เพราะว่าอยู่แถวเขตเฮาหั้นนะ แถวเขตนาแถวนี้เขาเจ้าเป็น เขากะบ่ฮู้หั้นนะพี่น้อง บ่ฮู้ว่าสิเฮ็ดจั่งใด บ่คิดว่ามันสิกินหลายปานนี้ บ่ฮู้ว่าสิเฮ็ดจั่งใดก็เลยปล่อย ปล่อยมันผัดแดงไปเลย ตายซ้ำ ข้าวบ่งามซ้ำ คือมันออกฮวง มันก็ออกแบบ โอ้ กระเทิบนี่พี่น้อง นี่ มันบ่มีอันนี้ซ้ำตินี่ ข้าวนี่พี่น้อง บ่มีน้ำนมซ้ำตัวนี้ โอ้ มันสอดเบิด น้ำท่วมมันสงสัยตัวนี้ เออ มันเว้า มันเว้าเบิด อะไรตัวนี้เว้าเบิดฮวง ปาดโถ เว้าได้เว้าดี เว้าเบิด เว้าเบิดได้ดี แฟบเบิด อันนั้นตัวนั้นแต่มันเป็นฮวง เพราะว่าเว้า ตัวนี้ เออ บ่มีได้แม่ มันเป็น มันสิเป็นดิบๆ เนาะบัดนี้เนาะ บ่เป็นดิบๆ นะ บ่มีเด้อ บ่มีน้ำนม มันก็บ่เป็นเม็ดนี่ ก็เป็นข้าวดิบนี่ พี่น้องเบิ่งนี่ ป้า ตายเบิดพี่น้อง ข้าว ยังตาย ตายเบิด กันหม่องนี่เฮา ตอนเฮาหว่านปั๊บ มันก็ท่วมปั๊บเด้ มันก็เลยเบิดเป็นเดินจังซี่ มานี่น้ำท่วมสองรอบสามรอบ ก็มันสิเป็นจังซี่ สิได้ข้าวได้น้ำอยู่บ่พี่น้อง นาเฮาปีนี้เนาะ ได้ประมาณ 30-40 สอบ สิได้อยู่บ่ ประมาณ 30 นี่แหละ โอ้ย 30 จังสิได้จักบ่ เนาะ 30 สิได้อยู่บ่ เฮ้ย ประมาณ 20-30 นี่แหละพี่น้อง บ่เกินนี้หรอกเนาะ คันว่าเทียบใส่กับนาป้าแมงกะ นาเฮาก็ดีกว่าน้อยหนึ่ง ไปเก็บมะขาม มีซุ่มบางส่วนเนาะ ไปเก็บเอามะขามอัน ไป จะไปเก็บ เดี๋ยวไปสิเก็บ พี่น้อง อัน จอยลาวมาเกี่ยวหญ้า พอแล้วบ่นี่ พอดีแล้ว สบายดีเด้อพี่น้อง ป้าจะเป็นหนาเจ้า ความดำ ในกล่อง ดำในกล่องแห้งด ำ ก็ย้อนว่าอันนั้นใส่หมวกใส่กุ๊บอยู่เนาะ เกี่ยวหญ้าก็ดี นี่น้ำบ่แดดตัวนี้ กล้วยมันก็คือยืนอยู่บ่กินหญ้าวะ หญ้าสิต้มมันบ่กิน ฝนตกแห้งบ่แห้งก็บ่ออกว่าหญ้า เอามันบ่ตก มันแห้งแล้วมันสิตก เพิ่นว่าซั่น มันหลายอย่างหลายเรื่อง นี่หญ้ามันหลายแต่ก่อนบ่ได้เกี่ยวให้ ก็ก่อนน่ะน้ำบ่ท่วมฮะ หญ้าให้หน้าหลายก็บ่ได้เกี่ยวให้กล้วยนะ มันก็ยาว มันก็แก่ มันก็สิโต ข้าวซุมนี่ก็งามอยู่ ไฮ่ซุมนี่ ได้ ถ้าน้ำบ่ท่วมมันก็ใช่แน่ ถ้าน้ำมาท่วมมันก็เลยเป็นบ่ยอดเป็นเยียด น้ำมาท่วมซ้ำอีกนะ ว่าตัวนี้สิรอดได้ใด เพี้ยก็บ่ปานใดแหละ ตัวนี้เพี้ยเอาปานใดจ้ะ น้ำท่วมอีกรอบ ข้าวมันคือบ่เป็นบ่มีเม็ดเนาะ มันท่วมบ่ ตอนท่วมตอนมันมาหั่นบ่ น้ำท่วม มันนี่มันท่วมตอนมา มันกำลังมา มันท่วม เม็ดมันบ่มีอันนั้นหั่นนะ เม็ดมันบ่ตื่น เม็ดมันดีด มันเป็นดีด มันกำลังมาแล้วมาท่วม อันนี้ว่าท่วมบ่เฮิงนะนี่ ท่วมมื้อเดียว คันท่วมหลายมื้อหั่น แห้งคักเนาะ แห้งคัก มากมาคัก มื้อละจักสอบเกี่ยว มื้อละสามสี่มื้อเลย ปลา หักลงมา พอดีจะลงมาเด้อ คนนี้เห็นหมดก็มาฮะ หักลงมานะฮะ กำลังต้มน้ำแล้ว มื้อละสามสอบสี่สอบ คันบ่แดดจังสิได้ไป เออ บ่แดดจังสิก็ม่วนอยู่ดอก มันแดดติ แดด มื้อใดแดดก็เกี่ยวแต่เช้า ไปเด็ดเอามะขามเลยนะจอย จัก 200-300 เฮ้ยเฮ้ย บ่มา บ่มา โอ้น มาเลยเฮ้ย ก็แก๊กก็แก๊กลงมา เฮ้ย บ่มา โอ้น จะสร้างอะดีเฮ้ย ดิ้วดิ้วลงมา บ่มาเท่าใดแฮงลงมา มันแดด เอาแฮงแล่น เอา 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 เอียงข้างหลัง เอา แล่น แล่นมา มาแล้วค่ะมา ถ่ายอยู่หั่นแหละ เมื่ออะไรนี่ เอาเลยบ่เฮ็ดข้าวเหมาเนาะ เฮ็ดจักอิหยังเกาะ เบื้องหนึ่ง บ่ได้ถ่ายคลิป เฮ็ดข้าวเหมาจักเบื้อง ถ้ามันจันทร์ มันสิกลายมา ว่านั่นบ่ เบิดเวลา เบิดเวลากลายเมาแล้วหา ข่อยบ่มีเวลา เวลาข่อยเบิด หญ้าเนาะ มันเป็นมีขี้ดิน ขนาดนี้นะเนาะ บ่ฮักเห็นปีนี้ เออ ฮักเห็นปีนี้ เฮาบ่เคยเห็นจักเทื่อ นี่แหละพี่น้อง ควายก็อยู่นี่แหละ พี่น้อง เอาเนี่ย ควายเฮามาเนาะ มันใกล้สิออก ใกล้สิออกแล้วบ่ เออ ป้า พี่น้องเอ้ย ควายตัวนี้ ตัวใหญ่อะดี เป็นน้ำมันมาอันนั้นแหละ กดมันจนบ่โบ มันเห็นไม่ได้เพราะมันมาก ตัวน้อยค่ะ ต้องซอฟ สองตัวนึงเนาะ ใครอยู่ งัวเลยจ้ะ งัวไปอยู่ทางเลย งัวมันบ่กินหญ้าแถวนี้ มันจะเกี่ยวแถวเทิง เออ น้องมัน ตัวนี้อีกตัวหนึ่ง พี่น้องพูนอยู่พูนเนาะ พี่น้อง มื้อนี้ก็พามาเบิ่งเขาเนาะ เขาเห็นเขาหลายๆคน กะ แต่ละบ่อนก็ต่างกันเนาะพี่น้อง เขาเบื้องแถวพู้น แถวหน้าไอ้ดอน แถวปากห้วยกะ บ่ค่อยเป็นเนาะ ก็บัดเข้าแถวตังล่างนี่เป็นหลายพี่น้อง บัดออกมาแถวนี้ก็บ่ปานใดเนาะ ออกมาแถวนาน้องอัน อันพื้นที่ใดที่มันเป็นหลายๆ แล้วมันสิเป็นทั่วไปเบิดหั้นนะพี่น้อง บ่ฮู้สาเหตุมันเป็นนำหยังเนาะ ที่ปลายมันแดงหั้นนะ แล้วพอปลายมันแดงเนี่ย เข้ามันก็บัง มันก็ตาย เสียหายหลายเด้อพี่น้อง แถวบ้านเฮาเนาะ แต่ละคนแทบสิบ่ได้เข้าเลยพี่น้องเอ้ย เข้าแทบสิบ่ได้เลย เพราะว่ามันตายเบิด นี่แหละพี่น้อง ก็ประมาณนี้เนาะ อยู่นาก็เข้าก็สิประมาณนี้ ก็เอฟซีผู้ใดที่อันนี้ก็แนะนำเข้ามาเนาะพี่น้อง วิธีแก้ไขเนาะ ปีหน้าเพื่อว่าเฮาเฮ็ดนาอีก เฮาก็สิได้ฮู้หั้นนะ คันมันเป็น หรือบ่ก็เป็นนำเฮาเองเนาะ ที่เฮ็ดนาหล้า ปีหน้าเขาเจ้าก็สิเฮ็ดแต่หัวปีพู้นแหละ เฮ็ดไว้หั้นนะ เฮาเฮ็ดช้ามันก็อาจสิเกี่ยวกันแหน่ อาจจะเกี่ยวแหน่พี่น้อง ผู้ใดเฮ็ดไวพัดบ่เป็นได๋ ไป สำหรับคลิปนี้ก็สิได้จบเพียงส่ำนี้แหละพี่น้องเอ้ย ขอบคุณขอบใจเอฟซีเบิดทุกผู้ทุกคนเนาะ ที่เข้ามาติดตามรับชมน้องอันจนจบคลิปพี่น้อง เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้า สำหรับคลิปนี้ก็สิขอตัวลาไปก่อนเด้อพี่น้อง ฝากเบิ่งโฆษณาให้แหน่เนาะ แล้วก็ฝากเบิ่งแหน่พี่น้องเอ้ย คลิปก็บ่ค่อยได้ลงช่วงนี้ เดี๋ยวสิพยายามลงคลิปให้มันเป็นปกติคือแต่ก่อนเนาะ ไป พ้อกันใหม่คลิปหน้าพี่น้อง ขอตัวลาไปก่อนเด้อ บ๊ายบาย